หอยกิบกี้มีวิตามิน หอยสาลี่มีวิตามิน ถ้าไผได้กินแล้วก็แซ่บหลาย กินแล้วอยู่สุขสบาย สุขใจหลายๆ มีเหื่อมีแฮง ยามเช้ายามแลงเฮ็ดเวียกขยัน ก็ขอกราบสบายดี และก็สวัสดีในบรรยากาศยามเช้า พ่อแม่พี่น้องทุกคนอยู่ท่งไฮ่ท่งนา มื้อนี้ก็มาดูดน้ำใส่ข้าว มางมปูงมปลา มางมหอยเชอรี่ทุกคน มางมหอยกิบกี้ มื้อนี้หอยจูบ มื้อนี้ทุกคนมาต้ม มาต้ม มื้อนี้หางมปูงมปลาในบรรยากาศยามเช้า ดูดน้ำใส่ไฮ่ใส่นา แต่เช้าอยู่กับไฮ่กับนา บ่มีหยังมากมายทุกคน ชีวิตบ้านไฮ่บ้านนาเฮา อาชีพหลักๆ ก็คือเฮ็ดไฮ่เฮ็ดนา มื้อนี้ก็มาดูดน้ำใส่ข้าวทุกคน มาเบิ่งดูทุกคน มีแต่ขี้ตม มื้อนี้ลุยอย่างหนักเลย มื้อนี้ทุกคน งมปลา งมปลา มื้อนี้ฮะ ในบรรยากาศยามสวยๆ มื้อนี้ออกไฮ่ออกนา มื้อนี้ฮะ ดูดน้ำดูดใน ดูดน้ำก็เบิดแล้ว ใส่ข้าวนาแซงก็มางมปลาทุกคน มื้อนี้ก็ได้ปลาดุกนี่ เห็นแล้วบ่ทุกคน สิมาเฮ็ดเมนูหยังจั่งแซ่บมื้อนี้ทุกคน มื้อนี้อยู่บ้านไฮ่บ้านนาเฮา แบบธรรมชาติบ้านไฮ่บ้านนาเฮา หาปูหาปลาตามห้วยตามฮ่องทุกคน โอ้ ดีใจหลายมื้อนี้ อยู่กับบรรยากาศสดๆ มื้อนี้ ก็บ่มีหยังมากมายมาฝากพี่ตอนน้องทุกคน มื้อนี้ฮะ เบิ่ง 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 สิเบิ่งหอยกิบกี้ให้ก่อน หอย หอยทุกคน อาหารแบบบ้านๆ เฮาทุกคน บ่มีหยังมากมาย มีปู มีปลา มีกุ้ง มีหอย มื้อนี้ก็ดี สิเมือเฮ็ดเมนูอาหารเที่ยงทุกคน มื้อนี้ก็บ่มีหยังบรรยากาศมากมาย ก็อยู่ท่งไฮ่ท่งนาคือเก่า บ่าวคำพงก็บ่มีคลิปดีๆ มาฝากพี่ตอนน้อง แบบธรรมชาติบ้านไฮ่บ้านนา ชาวไฮ่ชาวนาทุกคน มาอยู่กับเครื่องปลูกของฝัง มื้อนี้ก็อยู่กับนาแซงทุกคน ข้าวนาแซงกำลังมาน กำลังสิถอกหมดแล้ว แต่ว่าน้ำเฮาก็หมด แล้วก็จำเป็นเลยทุกคน สิเฮ็ดแนวใด ชีวิตชาวไฮ่ชาวนามันก็แบบนี้ หลังสู้ฟ้าหน้าสู้ดิน แต่ว่าเฮาบุกบืนสุดความสามารถ น้ำบ่เพียงพอกะส่ำมีทุกคน ได้ก็แม่นกิน บ่ได้ก็จำเป็นเลย จักสิเฮ็ดแนวใดทุกคน เฮาก็แต่งบ่ได้ ฟ้าฝนชลทา คันว่าตกก็ตกแต่บ่อนอื่น บ่อนเฮาก็บ่ตก ก็ซ่างมันทุกคน รอคอยก็รอคอยเลย จั่งใดก็ดี มื้อนี้ก็มาดูดปูดูดปลา อยู่กับธรรมชาติ ตามห้วยตามฮ่อง หากินแบบบ้านนา บ่าวคำพงบ้านนาทุกคน ใครเข้ามาเบิ่งมาชมก็ขอบอกขอบใจหลายๆ ทุกคน ที่เข้ามาเบิ่งมาชมบ่าวคำพง มื้อนี้ก็ฝากกดติดตาม กดไลค์ กดแชร์ คลิปหน้ามา คลิปดีๆ มาฝากพี่ตอนน้อง ทุกคนก็จะเห็น ก็จะปรากฏขึ้นหน้าจอทุกคน ทุกคน มื้อนี้ก็บ่มีหยังมากมาย มื้อนี้หลังจากมางมปูงมปลากะได้บ่หลายทุกคน ปลาดุกก็ประมาณสี่โตนี่แหละ ปลาค่อแน่ แล้วก็มีกุ้ง มีหอยกิบกี้ หอยจูบทุกคน มื้อนี้ก็จะมาเฮ็ดอาหารเที่ยง มากินแบบบ้านไฮ่บ้านนาเฮา กินหยังก็แซ่บทุกคน อยู่บ้านเฮาหั่น กินแบบธรรมชาติบ้านไฮ่บ้านนา ก็บ่มีหยังมากมายทุกคน ก็บ่แม่นปลาเลี้ยง ปลาแบบธรรมชาติบ้านเฮาทุกคน โอ้ สุดยอดความแซ่บหั่น ปลาเป็นปลาเค็มทุกคน บ้านเฮาหั่น แต่ว่าบัดนี้บ่าวคำพงก็สิไปเมี้ยนเครื่องของก่อนทุกคน เอารถขึ้นก่อน ดินสิถมหมดแล้ว รถก็ดี เบิ่งพุ้นดินทรายทุกคน ดินเจือนหมดแล้ว ตอนนี้เอารถขึ้นก่อนทุกคน ไปก่อน ไปก่อน มื้อนี้ก็อยู่ไฮ่อยู่นาทุกคน มาเลาะอันน้ำ ออกมาดูดน้ำใส่ไฮ่ใส่นามื้อนี้ ตอนนี้ก็สวยเติบแล้ว ใกล้สิเพลแล้วทุกคน โอ้ อยากเข้าแล้วตอนนี้ น้ำก็เบิดเลยทุกคน มาเบิ่งข้าวไฮ่ข้าวนาก็เริ่มใกล้สิถอกหมดแล้วทุกคน กำลังมานทุกคน แต่ว่าน้ำก็เบิดแล้ว มาเบิ่งท้องทุ่งนา ที่บ่าวคำพงได้ทำการผลิตทุกคน อยู่กับไฮ่กับนา มื้อนี้ ป๊า มาเบิ่งไฮ่นี่ถอกแล้วทุกคน ถอกแล้ว ถอกเบิดแล้วข้าวนี่ งามหลายพี่น้อง ป๊า กำลัง กำลัง กำลังถอกทุกคน มาเบิ่งข้าวน้ำจำปาก็งามปีนี้ทุกคน ไฮ่นี่จะเป็นไฮ่ข้าวหว่านทุกคน เริ่มถอกมาแล้วโตหว่าน แต่ว่าโตเฮาดำก็กำลังมาน มื้อนี้ก็อยู่กับทุ่งไฮ่ทุ่งนา บรรยากาศสายลม เย็นวอยวอย มื้อนี้ก็บ่ได้แดดพอเท่าใดทุกคน มีสายลมมื้อนี้ สีครึมๆ จังใดจังหนึ่ง ของท่า ฟ้าฝนชลทานก็บ่ตกพี่น้อง เฮ็ดจังใดพี่น้อง สิได้กินข้าวกินปลานี่ น้ำก็สิเบิดแหละ ส่วนว่าไฮ่ตัวนี้ถอกนี่ก็สิได้กินอยู่ตัวนี้ทุกคน เพราะว่ามันถอกแล้ว มันเริ่มสิกลมแล้วทุกคน จังหน่อยนี่ อีกบ่ดน ถือว่าได้ถอกส่ำนี้แล้วก็มีเปอร์เซ็นต์แหละ ข้าวไฮ่ข้าวนาเฮา ช่วงนี้ก็ดี น้ำสิเบิดก็ดี แต่ว่ามาเบิ่งก็งามหลายทุกคน ส่วนไฮ่นี้จะเป็นไฮ่ที่ดำก็กำลังมาน น้ำพัดสิเบิดเลยทุกคน มาเบิ่งก็ โอ้ เต็มไปด้วยอู่ข้าวอู่ปลาที่อุดมสมบูรณ์ทุกคน เขียวงามเต็มท้องทุ่งนา ก็บ่มีหยังเปรียบปานอยู่บ้านไฮ่บ้านนาเฮาทุกคน ชีวิตการเป็นอยู่ ชาวไฮ่ชาวนา ตอนนี้ก็สวยเติบแล้วทุกคน มาพี่น้อง มื้อนี้ก็มาเผาหมากสาลีทุกคน แบบมาปิ้งหมากสาลีในบรรยากาศยามเที่ยง มื้อนี้อยู่ทุ่งไฮ่ทุ่งนานี่ โอ้ ทุกคน มาเบิ่ง อยู่แบบธรรมชาติสดๆ พี่น้องทุกคนอาจจะบ่ฮู้ว่าปิ้งหมากแบบใด หมากสาลี มีหมากสาลี พันธุ์ข้าวก่ำ พันธุ์ข้าวก่ำทุกคน อันนี้ โอ้ แซ่บหลาย หมากสาลีเนี่ยก็สับปลายมันโต ชุดหนึ่งเฮาก็กินไปแล้ว ยังซ้ำชุดสองทุกคน มื้อนี้ก็มาปิ้งหมากสาลีอยู่ทุ่งไฮ่ทุ่งนา ออกไฮ่ออกนา อยู่กับฮั้วกับสวน มื้อนี้มาดูดน้ำใส่นาแซง ก็มาปิ้งหมากสาลีในบรรยากาศยามเที่ยง มื้อนี้ก็ ทุกคนก็อาจจะว่าปิ้ง ซ้ำบ่ปิ้งทั้งกาบทุกคน เพราะว่าปิ้งทั้งกาบนี่ มันจะหอมกว่าทุกคน โอ้ มาปิ้งหมากสาลีเด้อทุกคน มื้อนี้อยู่กับไฮ่กับนากับฮั้วกับสวน อันนี้ก็จะเป็นหมากสาลี พันธุ์ข้าวก่ำ พันธุ์ข้าวก่ำทุกคน แต่ว่าพันธุ์ข้าวก่ำนี่ ติดมือติดตีนทุกคน แบบว่าเฮาจับนี่ก็ติด กินก็ดำไปหมด พันธุ์ข้าวก่ำนี่ อันนี้จะเป็นพันธุ์แบบธรรมดา พันธุ์ข้าวเหนียว หมากสาลีพันธุ์ข้าวเหนียวนี่ฮะ โอ้ เป็นตาแซ่บดีพี่น้อง มาเบิ่งก็ดี เพราะว่าหมากสาลีนี่ก็แซ่บหลาย หมากสาลีข้าวก่ำนี่ บ่าวคำพงก็หากะปลูกปีนี้แหละทุกคน ปีแต่เก่าก็บ่ได้ปลูกดอก พันธุ์ข้าวก่ำนี่ หากะซื้อปีนี้ ซื้อมาปลูกปีนี้ โอ้ คักหลาย แบบข้าวก่ำเฮา ทุกคน ดำไปหมด มาเบิ่งวิธีการเผาหมากสาลี มื้อนี้ปิ้งหมากสาลีกับปิ้งทั้งกาบทุกคน มาเบิ่งว่าตัวใดสิแซ่บกว่า โตเฮาปอกกับโตกาบ แต่ว่าโตกาบเนี่ยมันจะหอมกว่าทุกคน แบบหอม ตัวนี้หั่นเฮามาปิ้งหั่น แบบชนิดแบบต้มนะ ไล่ไปมาแบบต้มมันบ่ได้ไหม้ทางใน แต่ว่าหอมกว่าต้มทุกคน ถ้าเป็นแกะแบบนี้มันจะไหม้แบบไหม้ เฮากินแบบบ่อยากคักปานใดทุกคน อันนี้มันจะหอมทางกาบนี่ มาเบิ่งวิธีการเผาหมากสาลีลองเบิ่งเด้อทุกคนเด้อ มาเฮ็ดลองเบิ่งวิธีการ แต่ว่าปิ้งกับต้มนี่ ตัวปิ้งและแซ่บกว่าทุกคน หมากสาลีนี่ อยู่กับทุ่งไฮ่ทุ่งนาในบรรยากาศยามสีสวยๆ แล้วทุกคน ตอนนี้ก็ดี มาเบิ่ง เต็มไปด้วยเครื่องปลูกของฝังเฮา ข้าวไฮ่ข้าวนา มื้อนี้ก็ดีอยู่กับไฮ่กับนา ออกมาดูดน้ำใส่นาทุกคน อันนี้ก็จะเป็นรถไถเฮายังดูดน้ำอยู่ ตอนนี้ก็ใกล้สิแล้วเลยทุกคน ดูดน้ำก็ดี มาปิ้งหมากสาลีกินก่อน ฮองท้องก่อน อยากกินข้าวแล้ว ตอนนี้ฮะทุกคน กินแบบบ้านไฮ่บ้านนา เห็นแล้วทุกคน นี่ ข้าวก่ำ ข้าวก่ำ หมากสาลีข้าวก่ำ ดำหมดทั้งกาบ ทั้งแก่น ทั้งในพู้น แบบดำหมดทุกอย่างเลยทุกคน โต เป็นตาแซ่บ มาเบิ่งเลยก็ดี ใกล้สิสุกแล้วตัวนี้ฮะ เบิ่ง แกะก่อนทุกคน โอ้ หอม หอม หอมทุกคน หอมคัก เบิ่งกินก่อน สุดๆ เลยพี่น้อง ทั้งหอม ทั้งหวาน กินแบบ จักสิว่าจั่งใด แบบแซ่บหั้นนะ แบบมันๆ โอ้ คักหลาย คักหลาย ข้าวเหนียวเนี่ย แต่เป็นพันธุ์ข้าวเหนียวเด้อ ข้าวก่ำนี่ก็ดี โอ้ สุดยอดเลยทุกคน คัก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  สุดยอดเลยทุกคน ดังฟืนดังไฟแบบธรรมชาติ บ้านไฮ่บ้านนา เฮาอยู่ไฮ่อยู่นา หลังจากได้ดูดน้ำกะ โอ้ บรรยากาศกะ ตอนนี้กะกำลังเที่ยงทุกคน ก็สิได้กลับบ้านแล้วบัดนี้ ได้เกียมเครื่องเกียมของกลับบ้าน แล้วก็จะมีหมากสาลี ก็มีหมากเผ็ด มีหอย มีปู มีปลาทุกคน อันนี้ก็เป็นกะต่าข้าวน้ำจำปาเฮาที่ออกมากินทุกคน เครื่องของเต็มรถไถนา อันนี้ก็จะเป็นหมากถั่วโตแห้ง โตบ่ได้แห้งทุกคน โตอ่อน โตแก่ เพราะว่าเฮากินนำกะบ่ทัน เฮากะปลูกหลาย อันนี้จะเป็นใบ เอาเมือให้งัวให้ควายทุกคน กินหมากแล้วใบมันก็ต้องเอาเมือให้งัวให้ควาย บรรยากาศตอนนี้กะแดดหลายทุกคน สิได้กลับบ้านก่อน ส่วนว่าคลิปมาฮอดนี้ก็สิได้จบ